কৃষ্ণ কৃষ্ণ হরে হরে কৃষ্ণ হরে হরে জয় রাম জয় রাম জয় রাম জয় রাম হরে কৃষ্ণ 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 হরে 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 কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে ফ্ল্যাশব্যাক। হ্যালো গাইস, ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ব্লগ অফ রূপসা। তো চলে এলাম নতুন আরেকটা ভিডিও নিয়ে। তো আজকের ভিডিওটার ইন্ট্রো শুট আমি ভিডিও করার পরে করছি, কারণ কি আমার বেরোনোর সময় অনেকটা লেট হয়ে গেছিলো, ওই জন্য ভিডিওটা শ্যুট করতে পারিনি। তো যাই হোক, আগের দিনের ভিডিওতে আমরা দিয়েছিলাম আমাদের পাড়ার নাম সংকীর্তনের ভিডিও, আজকে ছিল তার নগর পরিক্রমা, তো তারই ভিডিও দেব। তো আমরা তো অনেক এনজয় করেছি আর ওখানে অনেক মজাও হয়েছে, তো তোমাদের সঙ্গে এই ভিডিওটাই শেয়ার করব। আর ওখানে সবথেকে ইন্টারেস্টিং যে ব্যাপারটা ছিল জগাই মাথায়, তো তোমরা ভিডিওটা পুরোটা দেখলেই বুঝতে পারবে, একটু স্কিপ করবে না, তাহলে ব্যাপারটা বুঝতে পারবে যে কি হয়েছিল। তো চলো বেশি না বকে ভিডিওটা শুরু করা যাক। কৃষ্ণ হরে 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 রাম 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 হরে কৃষ্ণ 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 হরে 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 রাম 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 হরে হরে গোরা নেচে নেচে যাই রে রাধা রাম হরে গোবিন্দ জয় জয় রাম নাচে শ্যাম নাচে নাচে গোরা রায় রাম নাচে শ্যাম নাচে নাচে গোরা নগর ঘুরিতে চলে ঘোরা আর নগর ঘুরিতে চলে ঘোরা নেচে নেচে যাই রে নেচে যাই রে প্রেমানন্দে বাহু তুলে নেচে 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 নেচে যাই আমার নিতাই গৌর সীতানাথ নেচে নেচে কৃষ্ণ হরে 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 কৃষ্ণ কৃষ্ণ হরে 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 রাম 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 হরে রাম হরে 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 কৃষ্ণ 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 হরে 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 রাম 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 হরে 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 কৃষ্ণ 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 হরে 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 রাম রাম হরে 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 কৃষ্ণ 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 হরে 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 রাম রাম হরে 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 কৃষ্ণ কৃষ্ণ জয়
ऋषि घाट में बंसी घाट में बंसी घाट में बंसी घाट में राधे राधे नाम जपा करो कृष्ण नाम रास किया करो राधे राधे नाम जपा करो कृष्ण नाम रास किया करो वृंदावन में गिरि गोवर्धन में गिरि गोवर्धन में ध्यान कुंड में ध्यान कुंड में आनंद में ऋषि घाट में निकुंज वन में निकुंज वन में राधे राधे प्रेम से बोलो प्रेम से बोलो जोर से बोलो जोर से बोलो प्रेम से बोलो प्रेम से बोलो प्रेम से बोलो राधे राधे नाम जपा करो कृष्ण नाम रास किया करो राधे राधे नाम जपा करो कृष्ण नाम रास किया करो प्रेम से बोलो राधा रानी की राधा रानी की राधा रानी की जय हो राधे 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 प्रेम से बोलिए श्री दाई गौरव द्वैत गौधर राधा रानी की जय श्रीमान महाप्रभु की जय नित्यानंद प्रभु की जय अद्वैत प्रभु की जय गौधर पंडित की जय श्रीवास पंडित की जय गौर भक्त बिंद की जय अपन अपन गुरु महाराज की जय श्रीमद भागवत पाठ की जय श्री हरिनाम संकीर्तन की जय 64 महंत की जय दादास गोपाल की जय छाई चक्रवर्ती की जय अष्टम कविराज की जय आजगेन आनंद की जय ढोल करताल की जय गायक बाजिया की जय भक्त बिंद की जय सनातन धर्म की जय वृंदाजी महारानी की जय गो माता की जय गो माता की जय वृंदावन धाम की जय যমুনা माई की जय नीलाचल धाम की जय जगन्नाथ देव की जय सुभद्रा माई की जय बलराम जी की जय नीलाचल वासी की जय भक्तबिंद की जय क्षीरचोरा गोपीनाथ की जय नवद्वीप धाम की जय शांतिपुर धाम की